చైత్ర ఓయ్ చైత్ర ఓచి ఓచి బూచి. నీ ఫోన్ అంటే తెలిసిపోద్ది కదా, ఫోన్ వస్తే చూసేస్తావు. దొంగరాసుకెళ్ళి ఫోను నీకు ఎందుకే ఫోను? పొట్టి ఒల్పొట్టి ఒల్పొట్టి ఒల్పొట్టి. చైత్ర ఎలాగమంటున్నావు? ఎలాగ చూ అను. అనమ్మా. చైత్ర చైత్రి రివర్స్ రివర్స్లో అన్నాయి. నువ్వు నువ్వే పోడాడు ఎంత తిరుక్కుని వచ్చావని చెప్పండి. నువ్వు తొంత అని చెప్పండి. నువ్వు అలా తన్ను చేతి ఇంక గట్టిగా తన్ను డాడీకి. పొట్టి అటు తిరిగే.